నమామి ధన్వంతరిం ఆదిదేవం. వైద్యమైన సెంటర్ ప్రేక్షకులకు నమస్కారం. ఈరోజు సమాజంలో చాలామంది గురకతో బాధపడుతూ ఉన్నారు. ఈ గురక ఉన్నప్పుడు వాళ్ళకి ఎలా ఉన్నా వాళ్ళు శుభ్రంగా నిద్రపోతూ ఉంటారు కానీ పక్క వాళ్ళు మాత్రం చాలా బాధపడటం అనేటువంటిది మనం చూస్తూ ఉంటాం. మనం ట్రైన్‌లోని లేకపోతే ఇళ్ళ దగ్గర కూడా చాలామంది ఈ గురక బాధితులు చాలామంది ఉంటూ ఉంటారు. అసలు ఈ గురక కారణం ఏంటి? దీన్ని మనం ఏ రకంగా తగ్గించుకోవచ్చు అనేది మనం ఇప్పుడు చూద్దాం. అసలు ఆయుర్వేదంలో దీనికి గురక నివారణ ఏముంది? అసలు ఈ గురక ఎందుకొస్తుంది అనేది మనం ఇప్పుడు తెలుసుకుందాం. ఈ గురక రావడానికి ప్రధాన కారణం ఏంటంటే వాత, పిత్త, కఫాల్లో కఫ దోషం అనేటువంటిది ఎక్కువగా ఉన్నప్పుడు ఈ గురక అనేటువంటిది వస్తూ ఉంటుందన్నమాట. ఈ కఫ దోషం ఎక్కువగా ఉన్నప్పుడు మనకి ఈ కఫ దోషం వల్ల శ్వాస మార్గాలు అనేటువంటివి బ్లాక్ అయిపోతాయి. అందుకని మనకి ఈ గురక అనేది వస్తూ ఉంటుంది ఆయుర్వేదం ప్రకారం. అధిక బరువు, స్థూల దేహం ఇటువంటిది ఉన్నప్పుడు అధికంగా కొవ్వు మనుషులకు ఉన్నప్పుడు కూడా వాళ్ళకి ఈ గురక అనేది రావడం అనేది జరుగుతూ ఉంటుంది. తర్వాత అగ్నిమాంద్యం. ఆయుర్వేదం ప్రకారం అగ్నిమాంద్యం అంటే ఈ జఠరాగ్ని అంటే జీర్ణ వ్యవస్థ సక్రమంగా గట్ హెల్త్ సక్రమంగా లేనప్పుడు కూడా మనకి గురక అనేది రావడం అనేది జరుగుతుంది. దీనికి మనం చరక సంహితలో ఏమని చెప్పడం జరిగిందంటే చరకుడు ఈ గురకకు సంబంధించి సమదోష సమాగ్నిచ్చ సమధాతు మలక్రియా ప్రసన్మాతేంద్రియామన స్వస్థ ఇది అభిధీయతే అని చెప్పడం జరిగింది. మన దీని అర్థం ఏంటంటే మన శరీరంలో వాత, పిత్త, కఫదోషాలు అనేటువంటి సమానంగా ఉండాలి. అలాగే జఠరాగ్ని అంటే మన డైజెషన్ సిస్టమ్ అనేది సక్రమంగా పనిచేయాలి. అలాగే మన శరీరంలో ధాతువులు అనేటువంటి సక్రమంగా ఉండాలి. తర్వాత మనం ఉదయాన్నే మల విసర్జన అనేటువంటిది సక్రమంగా జరగాలి. ఇవన్నీ సక్రమంగా జరిగినప్పుడు వాడు పరిపూర్ణమైనటువంటి ఆరోగ్యవంతుడు అని చెప్పడం జరిగింది అన్నమాట. దీన్ని నివారించడానికి మనం ఏంటంటే మూతికి ఒక ప్లాస్టర్ లాంటిది అంటే మాస్కింగ్ టేప్ లాంటిది వేసుకోవడం వల్ల కూడా ఈ గురకని నివారించవచ్చు. అంటే ఈ రెండు పెదాలు కలిసి ఉండేలాగా ఒక ప్లాస్టర్ లాంటిది వేసుకోవడం మూలంగా మనం ఈ గురకని నివారించవచ్చు. ఇప్పుడు ఆయుర్వేదం ప్రకారం ఈ గురకని నివారించడానికి ఏంటంటే పసుపు, పాలు మనం సాయంత్రం పడుకునేటప్పుడు తీసుకోవడం మూలంగా ఈ గురకని మనం సమర్థవంతంగా నివారించవచ్చు. తర్వాత ఇంకో చిట్కా ఏంటంటే అల్లం రసం ఒక స్పూను, తేనె ఒక స్పూను ప్రతిరోజు రాత్రి నిద్రపోయేటప్పుడు నిద్రపోయే ముందర తీసుకోవటం. త్రిఫల చూర్ణం రాత్రి మనం వెచ్చని నీటితోటి అంటే గోరువెచ్చని నీళ్ళతోటి త్రిఫల చూర్ణాన్ని తీసుకోవడం. త్రిఫల చూర్ణం ఒక 5 గ్రాములు వరకు తీసుకోండి త్రిఫల చూర్ణాన్ని. త్రిఫల చూర్ణం తీసుకోవడం వల్ల కూడా 5-10 గ్రాములు. ఒకవేళ వాళ్ళకి మల విసర్జన సమస్య కూడా ఎక్కువగా ఉంటే వాళ్ళు 5-10 గ్రామ్స్ తీసుకోవడం వల్ల చాలా బ్రహ్మాండంగా అది వర్క్ చేస్తుంది. చాలా బాగా ఉపయోగపడుతుంది. త్రిఫల చూర్ణం అనేది 5-10 గ్రాములు తీసుకోవడం మూలంగా మనం ఈ డైజెషన్ సిస్టమ్ని ఇంప్రూవ్ చేసుకోవచ్చు. తద్వారా గురకను నివారించవచ్చు. తర్వాత తులసాకుల కషాయం. తులసాకుల కషాయం కూడా ఈ గురకను నివారించడంలో బాగా ఉపయోగపడుతూ ఉంటుంది. ఈ తులసి ఏదైనా పర్వాలేదు. విష్ణు తులసి అయినా తీసుకోవచ్చు, లేదా కృష్ణ తులసి అయినా తీసుకోవచ్చు, ఏ తులసి అయినా తీసుకోవచ్చు మీరు. ఈ ఆవిరి, నీటి ఆవిరి అనేది మనకి చాలా బాగా ఉపయోగపడుతుంది. మనకి యూకలిప్టస్ ఆయిల్ దొరుకుతుంది, లేదా క్యాప్సూల్స్ కూడా దొరుకుతాయి మనకి బయట. ఈ ఆవిరి అనేది మనం ఒక గిన్నెలో నీరుని తీసుకుని బాగా మరగబెట్టేసి అందులో యూకలిప్టస్ ఆయిల్ ఒక 4-5 చుక్కలు వేసుకోవడం. దాన్ని పైన మనం ఒక బ్లాంకెట్ లాంటిది మన నెత్తి పైన చేసుకుని ఆవిరిని పట్టడం వల్ల కూడా మనకి ఈ గాలి ఆడేటువంటి ఈ నరాలు తర్వాత శ్వాస రంధ్రాలు ఏవైతే ఉన్నాయో అవన్నీ ఫ్రీ అవడం మూలంగా కూడా శ్వాస అనేది ఫ్రీగా అయ్యి మనకి గురక తగ్గడానికి చాలా బాగా ఉపయోగపడుతుంది. ఎన్నట్లుకంటే మించింది ఇంకొక ప్రధాన ఔషధం ఉంది. అది ఏంటంటే మనం ఆవు నెయ్యి. ఆవు నెయ్యిని 2 ముక్కుల్లో వేసుకుని 2 ముక్కుల్లోని ఒక డ్రాపర్ తోటి వేసుకోవాలి. 2 ముక్కుల్లోని ఒక్కో ముక్కులోని 2 చుక్కలు వేసుకుని మనం అని పేల్చకూడదు అనమాట. ఇలా వెనక్కి పెట్టుకుని మెడని ఇప్పుడు 2 ముక్కుల్లోని 2 చుక్కలు వేసుకోండి. వేసుకుని అలా వదిలేసేయండి. పేల్చొద్దు మీరు. అది మొత్తం మన ఈ నరాలు అన్నిటికి కూడా వెళ్ళి తద్వారా కూడా గురక నివారణలో చాలా బాగా ఉపయోగపడుతుంది. సర్వే జన సుఖినో భవంతు. ఈ చిట్కాలను మీరు వాడండి. వాడి గురకను నివారించుకోండి. తరతరాల నుండి ఆనువంశిక వైద్యంలో అనుభవం గడించి
సోరియాసిస్ లాంటి భయంకరమైన చర్మ వ్యాధులకు, భుజము, మెడ, వెన్నుముక, మోకాడు మరియు అన్ని విధముల ఎముకలకు సంబంధించిన సమస్యలకు, పక్షవాతం, పార్కిన్సన్స్ వంటి వ్యాధులకు, మొటిమలు, ఊబకాయం, మైగ్రెయిన్, ఆందోళన, అలసట, నీరసం వంటి సమస్యలకు ప్రాచీన వైద్య పద్ధతులైన మర్మ విద్య, కప్పింగ్ థెరపీ, బోన్ సెట్టింగ్, ఆక్యుపంక్చర్, ఆక్యుప్రెషర్, ఆయుర్వేదం, ప్రాచీన మసాజ్, రక్తమోక్షణము, స్టీమ్ బాత్ వంటి పద్ధతుల ద్వారా ఎటువంటి ఆపరేషన్స్, సైడ్ ఎఫెక్ట్స్ లేకుండా వైద్యం చేయబడు. వైద్య వెల్నెస్ సెంటర్, ఏరేటిపాడు, పశ్చిమ గోదావరి జిల్లా, ఆంధ్రప్రదేశ్, కేబిహెచ్బి, హైదరాబాద్. సంప్రదించవలసిన ఫోన్ నంబర్స్ 8233116456, 9121813377. వీడియో గనక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయాలు మాకు కామెంట్స్ రూపంలో చెప్పండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.